ใจแฮงเลย ชืด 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 เร็วดีเลยพี่น้อง โอ้ย สะดวก ขายดีแน่นอนครับ เติมอยู่นะครับ รถพี่หมู เติมน้ำยาอยู่ครับ เดี๋ยวก็จะออกมาแล้วครับ ฟองก็จะเยอะนะครับ กลับมาแล้ว โอ้ ม่วนอยู่พี่น้อง ผู้ใดบ่ม่วน ผมม่วนอยู่เด้ บรรยายบ่ม่วนก็ม่วนอยู่เด้ พี่นี่แกก็เป็นคนขับรถตัดนะครับ นี่ก็แกก็ซ่อมเป็นเองนะครับ ของพี่หมูยังไม่ได้ออกมานะครับ เนี่ยนะครับ ชืด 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 เร็วดีเลยพี่น้อง โอ้ย สะดวก ขายดีแน่นอนครับ รถ เดี๋ยวก็จะมีรถมาส่งน้ำ แต่ว่าน่าจะถ่ายไม่ทันนะครับ รถส่งน้ำ อันนี้ของเถ้าแก่ใหญ่นะครับ ไม่ใช่เถ้าแก่น้อยอย่างเรานะครับ นี่พัฒนาการทางด้านเรื่องอ้อยนะครับ มาอย่างยาวนานนะครับ เติมน้ำจักหน่อย เปิดได้ทุกด้านนะครับ ใครที่สนใจรถพ่วงอย่างนี้นะครับ ก็หลงมาการช่างนะครับ ลพบุรี ไม่มีโฆษณาแฝงนะครับ เติม หินบ่ หิน โอ้ มีด้วงนำ น่าได้ซ่อมมัน เตรียมซ่อมรถตัดอ้อยไป รถตัดอ้อยยังบ่ทันได้ม้างเลย อยากมันฉีดยาอยู่ เอ้า แล้วบ่ อันทีมงานเฮาเองม้างเองหรือว่าทีมช่าง แม่น มี ทีมนี่ล่ะ ทีมฉีดยานี่ล่ะม้าง บ่เพิ่มอย่างเดียวคือเงิน แต่ว่าเดี๋ยวถ้าแกแล้วมาเบิ่งแล้ว ว้า เดี๋ยวสิเพิ่มให้ดอก ไปแล้วเหรอเนี่ย โดนซ้อนกอดตัว เออ ผมจังว่าจังหน้าที่ หน้าที่อยู่ มันเย็นๆเลย ผมนึกว่าประจำปีเราส่งทีมเขาเลย บ่ โอ้ เฮาเฮ็ดเองเลย แต่ว่าปีนี้ยังบ่ได้ม้างจักคันเลย เออ มาอยู่กับเทียมต้องเป็นทุกอย่าง ครับ เนี่ยครับ เป็นทุกอย่างเลยครับ ย่านสิถอดประกอบ ย่านสิถอดตักใส่นี่เสื้อ ครับ ถอดซุก ถอดซุกอยู่นี่ เออ นี่ก็ซ่อม พี่เขาซ่อมเป็นหมดทุกอย่างแล้วครับ ครับ นี่ก็อีกคนหนึ่งครับ นายหยัด ก็ขับรถ พี่อ้อยล่ะ บ่ยอมยอม เออ บ่ได้ที่หาหรอก ทั้งขับรถตัดอ้อย ซ่อมรถตัดอ้อย เป็นทุกคนครับ ทีมงาน จูใจ เลยครับพี่น้อง เต็มแล้วก็ไปครับ ขอบคุณที่ติดตามรับชมนะครับ ขอบคุณผู้มีอุปการะคุณทุกท่านนะครับ ช่อง YouTube จตุรงค์การเกษตรซาบซึ้งนะครับ ขอบคุณที่ติดตามรับชมกันอย่างต่อเนื่องนะครับ คลิปนี้ขออนุญาตจบเพียงแค่นี้นะครับ สวัสดีครับ เอาผ้าโคตรยาว นี่เขาว่าใจอยู่ได้นี่